살랑이는 바람이 지나갈 때면 문득 흙내음이 먼저 마음을 건드립니다. 눈에 보이는 것보다 먼저 코끝이 기억하는 계절이 있고 귀에 들리는 것보다 먼저 가슴이 알아채는 풍경이 있습니다. 오래전의 봄은 대개 그런 방식으로 돌아옵니다. 아무 예고도 없이 아주 사소한 냄새 하나와 바람의 결 하나만으로도 어느새 마음 한가운데에 조용히 피어오릅니다. 세상의 소란이 잠시 멀어진 깊은 밤, 가만히 눈을 감으면 저 멀리서 아지랑이가 일고 누군가의 웃음소리와 아이들의 발자국 소리가 아득한 언덕 너머에서 되살아나는 듯합니다. 오늘은 그렇게 마음속 가장 깊은 서랍에 오래도록 접어두었던 봄 소품의 기억을 한 장 한 장 펼쳐보려 합니다. 스쳐 지나간 하루였지만 이상하게도 생애의 어느 장면보다 오래 남아있는 그 시절, 사라진 듯 보이지만 여전히 따뜻하게 살아있는 그 봄날의 풍경으로 천천히 걸어가 보려 합니다. 봄 소풍은 단지 하루의 행사가 아니었습니다. 그것은 기다림이 길수록 더 빛나는 작은 축제였고 아직 오지 않은 즐거움을 마음속에서 미리 맛보게 해주는 약속 같은 시간이었습니다. 초록빛이 가장 선명해지는 계절, 바람은 한결 부드러워지고 햇살은 너무 뜨겁지 않게 세상을 어루만집니다. 그런 날을 앞두고 있으면 사람의 마음은 괜히 들뜨고 평소에 아무렇지 않던 것들도 갑자기 특별한 의미를 띠게 됩니다. 평범한 학교 생활의 한복판에서 소풍이라는 말 하나는 아이들의 시간을 단숨에 바꾸어 놓는 마법과 같았습니다. 그 마법은 가슴을 뛰게 하는 동시에 아주 오래된 그리움을 미리 예고하는 것처럼 느껴지기도 했습니다. 소풍이라는 말은 참으로 묘한 힘을 가지고 있었습니다. 선생님이 칠판 한쪽에 소풍 날짜를 적는 순간 교실의 공기는 더 이상 이전과 같지 않았습니다. 아직 며칠이 남아있는데도 아이들의 시선은 이미 창밖을 넘어 들판과 산길을 향해 달려가고 있었습니다. 알림장에 적힌 준비물 목록은 그저 종이가 아니라 다가올 기쁨을 한 줄씩 예고해주는 약도 같았습니다. 도시락을 준비해야 한다는 사실만으로도 마음이 바빠지고 신발을 깨끗이 닦아두어야 한다는 말만으로도 하루가 특별해졌습니다. 그 모든 준비는 사실 물건을 챙기는 일이 아니라 설렘을 하나씩 포기어 쌓아 올리는 일이었습니다. 소풍 전날의 시장은 유난히 생생하게 기억됩니다. 평소에는 그저 스쳐 지나던 상점들이 그날만큼은 이상하리만치 반짝였고 진열대 위 물건들은 마치 무슨 보물처럼 보였습니다. 바구니 안에 하나둘 담기는 재료들은 단순한 먹거리가 아니라 내일의 기쁨을 미리 품은 조각들이었습니다.
노랗게 빛나는 단무지, 그 옆에 놓인 분홍빛 소시지, 싱싱한 시금치와 계란, 김밥 속을 채울 소박한 재료 하나하나가 모두 특별해 보였습니다. 값비싼 음식이 아니어도 충분했습니다. 오히려 그 소박함이 있었기에 소풍의 맛은 더욱 또렷하게 기억 속에 남았습니다. 어머니는 재료를 고를 때마다 오랜 눈길을 두셨고, 색이 너무 진하지는 않은지, 모양이 고르지는 않은지, 식감이 부드러운지까지 세심하게 살피셨습니다. 그 손길에는 자식을 위해 조금이라도 더 좋은 것을 챙기려는 마음이 고스란히 배어 있었습니다. 특히 초록색 유리병에 담긴 사이다는 그 시절의 상징 같은 존재였습니다. 평소에는 쉽게 마실 수 없던 그 청량한 음료가 장바구니에 들어가는 순간, 소풍의 풍경은 비로소 현실이 되었습니다. 유리병이 서로 부딪힐 때 나는 맑고 가벼운 소리는 어린 마음을 단숨에 들뜨게 했습니다. 장을 보고 집으로 돌아오는 길은 이상하게도 무척 가벼웠습니다. 바구니는 묵직했지만 마음은 이미 내일의 풀밭 위를 뛰어다니고 있었기 때문입니다. 집에 돌아온 뒤에도 준비는 끝나지 않았습니다. 하얀 손수건을 빳빳하게 풀먹여 다려두고 운동화를 정성껏 씻어 마른 천으로 닦아내고 도시락통을 깨끗이 닦아놓는 일까지 모두 소풍의 일부였습니다. 그렇게 하나씩 정돈해가는 저녁은 마치 마음속의 긴장을 차분히 풀어주는 의식처럼 느껴졌습니다. 밤이 깊어도 잠은 쉽게 오지 않았습니다. 머리맡에 내일 들고 갈 가방을 가지런히 놓아두고 이불 속에 누우면 창밖의 달빛마저 유난히 또렷하게 느껴졌습니다. 내일 날씨가 맑기를 바라는 마음은 아이들만의 소망이 아니었습니다. 하늘 한쪽에 구름이 걸리는 것만으로도 불안해지고 다시 맑아지면 안도하게 되는 그 마음은 어른이 되어서도 쉽게 잊히지 않습니다. 소풍날의 아침을 가장 먼저 맞이하고 싶다는 간절함 속에서 우리는 잠든 듯 깨어있는 채로 내일을 기다렸습니다. 그 밤은 길었고 동시에 가장 아름다운 기대의 밤이었습니다. 소풍날 아침은 언제나 특별했습니다. 아직 해가 뜨기 전 집안에는 고요가 내려앉아 있었지만 부엌 쪽에서는 이미 부지런한 움직임이 시작되고 있었습니다. 어머니의 발걸음 소리, 그릇이 부딪히는 소리, 물을 끓이는 소리, 도마를 두드리는 규칙적인 소리가 어둠 속에서 차례로 깨어났습니다. 어깨를 덮고 있던 이불 속까지 번져 들어오는 그 소리들만으로도 아이들은 곧장 일어날 수 있었습니다. 기다리던 하루가 왔다는 사실을 몸보다 먼저 마음이 알아채기 때문입니다. 부엌에서는 이미 김밥 준비가 한창이었습니다. 갓 지은 하얀 밥에서 피어나는 김은 유난히 따뜻했고
그 위에 더해지는 참기름의 향은 온 집안을 순식간에 부드럽게 감쌌습니다. 그 냄새는 단순한 음식 냄새가 아니었습니다. 그것은 엄마의 손길이자 새벽의 온기이자 자식을 위한 조용한 사랑이었습니다. 고소하고도 깊은 향은 방 안 구석구석까지 스며들어 잠든 몸을 깨우고 어린 마음을 들뜨게 하면서도 이상하게 마음을 놓이게 했습니다. 부엌 문가에 다가가면 하얀 딤이 모락모락 피어오르는 양은 그릇과 그 안에서 차곡차곡 버무려지는 밥알의 반짝임이 눈에 들어왔습니다. 그 광경은 소풍날 아침에만 허락되는 작고도 완전한 축복처럼 보였습니다. 김밥의 재료들은 하나씩 정갈하게 준비되었습니다. 노랗게 부친 계란지단은 부드럽고 따뜻했고 초록빛 시금치는 바른 손맛이 느껴졌으며 단무지는 그 특유의 아삭함으로 전체의 맛을 단단히 붙들었습니다. 소시지와 당근이 더해지면 색감은 더욱 풍성해졌고 하얀 밥과 검은 김 사이에서 각각의 재료들은 자기 자리를 지키며 조화롭게 어우러졌습니다. 완성된 김밥은 보기에도 정갈했지만 사실은 말려 들어간 사란의 형태에 더 가까웠습니다. 도시락통 속에 김밥이 가지런히 담길 때마다 하루의 기대가 한 층씩 쌓여 올랐고 뚜껑이 닫히는 소리는 마치 소풍의 시작을 알리는 마지막 종소리처럼 들렸습니다. 그날 아침 가장 큰 행복은 완성된 김밥을 한눈에 보는데 있지 않았습니다. 오히려 말아지는 과정에서 조금씩 삐져나온 밥알과 속재료의 조각, 즉 가장자리의 작은 부분에서 더 진한 맛이 배어나오곤 했습니다. 그것은 모양은 조금 모자랄지 몰라도 정성만큼은 가장 풍성한 부분이었습니다. 그런 작은 조각을 먹는 순간 아직 식지 않은 밥의 온기와 재료들의 조합이 입안 가득 퍼지며 소풍의 하루를 미리 예고했습니다. 그 맛은 어른이 된 뒤에도 쉽게 잊히지 않는 기억의 맛으로 남았습니다. 단지 배를 채우는 음식이 아니라 사랑받고 있다는 사실을 온몸으로 알게 해주는 따뜻한 증거였습니다. 소풍날 아침의 공기는 늘 달랐습니다. 집을 나서기 전에 세수는 평소보다 더 시원했고 손으로 얼굴을 닦아내는 감촉마저도 한결 선명하게 느껴졌습니다. 평소 교복에 익숙하던 몸에 사복을 꺼내 입는 순간 아이들은 잠시나마 일상에서 벗어난 존재가 됩니다. 그 하루만큼은 학교에 가는 아이가 아니라 세상을 향해 작은 모험을 떠나는 여행자가 되는 것입니다. 깨끗이 닦아둔 운동화에 발을 넣는 순간 마음속의 긴장은 설렘으로 바뀌고 문을 열고 대문을 나서는 순간부터는 이미 소풍의 일부가 시작됩니다.
학교 운동장에는 일찍부터 아이들의 목소리와 움직임이 가득했습니다. 평소와는 다른 차림새로 모여든 친구들은 서로의 옷차림을 훑어보며 키득거렸고 얼굴에는 감추지 못한 기대감이 가득했습니다. 선생님의 지시에 따라 줄을 맞추는 동안에도 아이들의 시선은 이미 먼 길과 들판을 향해 있었습니다. 출발 신호가 떨어지면 전교생은 마치 하나의 큰 생명체처럼 움직이기 시작했습니다. 줄지어 걷는 행렬은 장관이었고 그 뒤를 따라 피어오르는 흙먼지는 아침 햇살에 부옇게 부서지며 마치 봄의 숨결처럼 퍼졌습니다. 비포장도로를 따라 걷는 발걸음은 생각보다 잘 맞았습니다. 구령에 따라 오르내리는 리듬, 운동화 밑창이 땅을 누르는 감각, 옆 사람과 어깨를 스치는 순간의 온기까지 모두 소풍의 한 부분이었습니다. 도시의 소음이 닿지 않는 길 위에서는 자연이 이미 잔잔한 환영을 보내고 있었습니다. 노란 민들레가 길가에 고개를 내밀고 연두빛 새순이 바람에 흔들리며 아직 연한 잎사귀 사이로 햇살이 조용히 스며들었습니다. 아이들은 걷는 동안 수없이 많은 것을 발견했습니다. 이름도 몰랐던 풀잎의 윤기, 흙냄새의 진함, 바람의 방향에 따라 달라지는 그림자, 그리고 무엇보다 친구들과 함께 걷는 시간의 즐거움이었습니다. 가방 옆에서 흔들리던 물통의 찰랑거림, 도시락통이 걸음을 따라 덜그럭대며 내던 작은 소리들 역시 이상하리만큼 정겨웠습니다. 그 소리들은 행진의 일부였고 그날의 기분을 정리해주는 박자이기도 했습니다. 길은 멀었지만 지루하지 않았습니다. 걷는 동안의 잡다한 이야기, 길가에서 우연히 발견한 작은 꽃, 입안에 넣어본 아카시아 꽃향기 같은 것들이 발걸음을 가볍게 만들었습니다. 그렇게 길 위의 모든 순간은 결국 소풍 자체가 무엇인지 알려주는 하나의 풍경이 되었습니다. 드디어 목적지에 도착했을 때의 안도감은 늘 커다란 선물처럼 다가왔습니다. 나무 그늘 아래 적당한 자리를 찾기 위해 잠시 눈치를 보다가 친구들과 함께 신문지 위에 돗자리를 켜는 순간의 해방감은 오래도록 남습니다. 가방을 내려놓는 것만으로도 어깨가 가벼워지고 이제부터는 누구에게도 쫓기지 않는다는 사실에 마음까지 넓어졌습니다. 바람은 조금 더 부드러워졌고 풀잎은 햇살 속에서 반짝였으며 아이들의 얼굴에는 기다리던 시간이 마침내 도착했다는 기쁨이 번져 있었습니다. 도시락 뚜껑이 열리는 순간은 하나의 의식과도 같았습니다. 여기저기서 알루미늄 통이 부딪히는 소리가 들리고 김밥과 반찬에 담긴 접시들이 하나씩 드러나면 산속 공기마저 풍성하게 달라지는 듯 했습니다. 어떤 집의 도시락은 정갈했고 어떤 집의 도시락은 소박했으며 또 어떤 도시락은
조금 더 화려했습니다. 그러나 그 차이는 금세 의미를 잃었습니다. 왜냐하면 그날만큼은 누구의 도시락이든 모두가 조금씩 나누어 먹는 기쁨 속에 놓여 있었기 때문입니다. 한 조각의 김밥, 한 점의 계란말이, 한 입의 단무지조차 친구의 손을 거쳐 건네질 때면 음식은 더 이상 개인의 것이 아니라 함께하는 추억이 되었습니다. 돗자리 위의 식사는 늘 넉넉했습니다. 배를 채우는 일보다 더 중요한 것은 서로의 도시락을 조금씩 맛보며 함께 웃는 일이었습니다. 내 도시락이 단출하면 다른 집의 반찬이 색다르게 다가왔고, 다른 집 도시락이 풍성하면 그것만으로도 즐거운 구경거리가 되었습니다. 도시락을 열어보는 일은 곧 서로의 집을 엿보는 일이기도 했습니다. 그 안에는 생활의 모양이 그대로 담겨 있었고, 그 차이 속에서도 모두가 같은 봄날을 누리고 있다는 사실이 조용히 자리하고 있었습니다. 그날의 식사는 화려하지 않았지만 유난히 따뜻했고, 오래 기억되는 맛은 대개 그런 소박한 자리에서 만들어졌습니다. 마지막에 사이다를 따는 순간은 늘 특별했습니다. 병뚜껑을 여는 작은 움직임 하나에도 모두의 시선이 모였고, 탄산이 터져 나오는 소리는 그 자체로 청량한 축제였습니다. 차갑게 식은 유리병을 손에 쥐고 한 모금 들이키면 목구멍을 지나 가슴 깊숙이 퍼지는 시원함이 온몸을 깨웠습니다. 그 순간만큼은 계절도 배부름도 피로도 모두 잊혀졌습니다. 독 쏘는 탄산은 어린 시절의 기쁨을 가장 선명하게 표현하는 감각이었습니다. 마치 긴 기다림 끝에 도착한 봄이 한꺼번에 입안으로 들어오는 듯한 느낌이었습니다. 배가 든든해진 뒤에는 본격적인 놀이가 시작되었습니다. 소풍의 진짜 재미는 먹는 데만 있는 것이 아니었습니다. 들판과 숲은 곧 아이들의 놀이터가 되었고, 나무 그늘 아래는 누구에게나 열린 무대가 되었습니다. 수건 돌리기나 릴레이 같은 놀이가 시작되면 순간적으로 공기 전체가 들썩였고, 아직 말끔한 얼굴이던 아이들도 어느새 땀과 웃음으로 반짝였습니다. 원을 그리며 앉아있던 아이들의 눈은 술래의 움직임을 끝까지 쫓았고, 조금의 방심도 허락되지 않는 긴장감 속에서 모든 감각이 살아났습니다. 손뼉을 치며 몸을 흔드는 동안 아이들의 얼굴에는 자연스럽게 웃음이 번졌습니다. 누군가 뒤늦게 술래임을 알아채고 벌떡 일어나 달릴 때의 그 짧은 순간은 어떤 경기보다도 뜨거웠습니다. 넘어질 듯 말 듯 뛰어가는 모습, 뒤에서 터지는 웃음소리, 흙먼지가 살짝 일어나는 공기까지 모두 놀이의 일부였습니다. 평소 교실 안에서는 얌전하고 말수가 적던 아이들도
그날만큼은 숨겨두었던 에너지를 마음껏 발산했습니다. 자연은 아이들에게 조용히 자리를 내어주었고 아이들은 그 자리를 가득 채우며 하루를 자기들만의 축제로 바꾸어 놓았습니다. 장기자랑이 펼쳐지는 자리에서는 또 다른 빛이 났습니다. 평소 앞에 나서기를 어려워하던 아이들도 소풍날만큼은 마음속 어딘가에 숨겨둔 용기를 꺼내 보였습니다. 노래의 한 소절, 춤 몇 동작, 우스꽝스러운 몸짓과 손동작 하나까지도 모두 큰 박수로 돌아왔습니다. 실수나 서툼은 부끄러움이 아니라 사랑스러운 장면이 되었고 어색함조차 웃음으로 바뀌었습니다. 선생님들 역시 그날만큼은 엄격한 기준보다 아이들의 즐거움을 먼저 바라보며 따뜻한 얼굴로 자리를 지켜주었습니다. 자연 속에서 펼쳐지는 그런 작은 공연들은 단지 재주를 뽐내는 자리가 아니라 서로를 향해 조금 더 마음을 여는 시간으로 남았습니다. 소풍의 마지막을 장식하는 놀이는 언제나 보물찾기였습니다. 선생님이 미리 숲속이나 풀밭 어딘가에 숨겨둔 작은 쪽지와 종이, 조각들은 아이들에게 끝없는 상상력을 불러일으켰습니다. 그것은 단순한 종이 한 장이 아니라 발견의 기쁨과 희망이 응축된 작은 목표였습니다. 공책 한 권, 연필 한 다스, 지우개, 색연필 같은 소소한 선물이 적혀 있을 때면 아이들의 눈빛은 진지해졌고 나무 뿌리와 바위 틈새, 바스락거리는 낙엽 더미를 뒤지는 손길은 누구보다도 열정적이었습니다. 숲속을 헤매며 무언가를 찾는 행위는 마치 진짜 탐험 같았습니다. 발밑의 흙길은 단단했고 바람은 나뭇잎 사이로 스치며 미세한 소리를 냈습니다. 아이들은 그 사이사이를 유심히 살피며 아주 작은 종이 조각 하나도 놓치지 않으려 애썼습니다. 멀리서 누군가 쪽지를 발견해 환호를 울리면 그 소리는 곧 또 다른 경쟁심과 기대를 불러일으켰습니다. 하지만 중요한 것은 결국 손에 쥔 결과보다도 그 시간을 함께 보낸 과정이었습니다. 흙바닥 위를 이리저리 달리고 나뭇잎을 들추고 주머니 속 종이를 확인하며 뛰던 순간 자체가 가장 값진 보물이었습니다. 간혹 쪽지를 발견하고 펼쳐보았을 때 기대한 것과 다른 내용이 적혀 있어 허탈함을 맛보기도 했습니다. 그러나 그마저도 어린 시절의 기억 속에서는 재미있는 에피소드로 남았습니다. 꽝이라는 결과도 작은 선물을 얻는 기쁨도 모두가 함께 찾고 함께 웃었던 풍경 안에서는 하나의 장면으로 어우러졌습니다. 그렇게 보물찾기는 결국 진짜 보물이 무엇인지 알게 해주는 시간이었습니다. 그날 산과 들에서 얻은 것은
종이 쪽지나 연필 한 자루가 아니라 무언가를 간절히 찾던 마음과 그 간절함을 함께 나누던 친구들이었습니다. 하루가 저물 무렵 돌아오는 길은 아침보다 늘 더 길게 느껴졌습니다. 온종일 뛰어다닌 다리는 무겁고 피곤했지만 이상하게 마음만은 한없이 가벼웠습니다. 가방 속 물통은 거의 비어 있었고 도시락통도 텅 비어 덜그럭거렸습니다. 하지만 그 빈자리는 허전함이 아니라 만족으로 채워져 있었습니다. 하루 종일 몸으로 가득 담아낸 봄의 기운과 친구들의 웃음소리, 놀이의 흔적들이 비어버린 가방 대신 마음속에 한가득 쌓여 있었기 때문입니다. 해가 서쪽으로 기울면 길 위의 그림자들은 길어지고 아이들의 발걸음도 서서히 느려졌습니다. 그러나 그 느려짐 속에는 아쉬움만이 아니라 오늘 하루를 오래 붙들어 두고 싶은 마음이 담겨 있었습니다. 한 걸음 한 걸음마다 소풍의 끝이 가까워진다는 사실이 조금은 서운했지만 동시에 집으로 돌아간 뒤에도 계속될 여운이 이미 마음을 채우고 있었습니다. 얼굴에는 땀과 먼지가 묻어 있었고 옷에는 풀냄새와 흙냄새가 스며 있었으며 운동화는 아침과는 전혀 다른 모습이 되어 있었습니다. 하지만 그 모든 흔적은 지워야 할 것이 아니라 자랑스럽게 남겨둘 것이었습니다. 대문을 열고 들어서면 따뜻한 마중이 기다리고 있었습니다. 하루 종일 밖에서 보낸 몸은 지쳤지만 집안의 공기와 익숙한 풍경은 곧장 안도감을 안겨주었습니다. 마루에 앉아 양말을 벗고 발을 풀어놓으면 발가락 사이사이 묻은 흙먼지와 풀잎, 냄새가 하루의 시간을 증명했습니다. 운동화는 이미 하얀색을 잃고 흙투성이가 되어 있었지만 그것이야말로 오늘 하루를 제대로 살았다는 표시였습니다. 아무렇게나 보일 수도 있는 그 더러움조차 소풍의 기억으로는 반짝였습니다. 그렇게 저녁이 되고 잠자리에 들면 몸은 피곤했지만 마음은 이상하게도 한결 포근했습니다. 그날의 소풍은 비워진 도시락통보다 훨씬 더 많은 것을 우리에게 남기고 천천히 저물어 갔습니다. 눈을 감으면 아직도 그 새벽의 부엌이 보이는 듯합니다. 작은 도마 위로 규칙적으로 내려앉던 손끝의 리듬, 갓 지은 밥의 김, 도시락통에 차곡차곡 담기던 김밥의 온기, 그리고 흙먼지 사이를 달리던 아이들의 발걸음이 오래된 필름처럼 마음속에서 되돌아옵니다. 어쩌면 봄 소풍의 진짜 의미는 먼 곳으로 떠나는 데 있지 않았는지도 모릅니다. 그것은 평범한 하루를 특별하게 바꾸는 마음의 힘이었고 사랑을 눈에 보이는 형태로 받는 경험이었으며 함께라는 말이 얼마나 따뜻한지 몸으로 배웠던 시간들이었습니다.
지금 이 순간에도 누군가의 마음속에서는 그런 봄날이 조용히 피어나고 있을 것입니다. 바람결에 실린 흙내음 하나만으로도, 오래된 김밥 냄새 하나만으로도 우리는 다시 어린 시절의 들판으로 돌아갈 수 있습니다. 오늘 밤 당신의 마음에도 그 시절의 봄이 다시 한번 환하게 피어나기를 바랍니다. 그리고 그 봄은 아마도 오래전처럼 아무 말 없이도 충분히 따뜻할 것입니다. 오늘 밤도 그 따뜻한 봄의 기억 속에서 편안한 잠에 드시길 바랍니다.